대왕 문어다. 이야. 예. 1kg 300. 큽니다. 뭐야 이거? 아 떨어졌다. 아 진짜? 어씨, 힘들어 씨. 천천히 하시지. 천천히 하고 이게. 저 배가 왔다. 왔어. 형님 거다 이거. 보이는 이유가 있다. 오케이. 아씨, 저 내 거다 씨. 한 47에서 50이요. 형님 여기는 큰 돌이 없어요. 큰 돌. 바닥을 긁고 다녀도 돼. 와. 우와. 와. 아.
큽니다. 와, 땡큐. 아, 고마워. 아, 고마워. 어디가 고마워. 예. 거기 있죠 형님, 네모 안에야. 어짜. 야, 숨 쉬어. 숨 쉬어. 죽었어 벌써? 내가 잘못했나? 올라와요? 조심 조심. 안 끊어져요? 잡았어? 나는 왜 이렇게 올리기만 하면 문어가 달려있죠? 찬다. 응? 차. 근데 좀 뭔가 이상해. 문어긴 해요. 형님 줄을 내가 한번 감았나 보다. 형님한테 가는 거 보니까. 근데 줄 잠깐만 이렇게 해보세요. 그쵸? 한 번 감았나 보다. 배에 붙으면 안 돼요. 어이씨 오케이. 뭐야? 누가 잡은 거야? 네가 잡은 거야? 아, 예, 그렇긴 한데. 물고기인데? 너야? 에이, 어군이 뭔가 했잖아. 다시 가. 잡으셨어? 예? 좋은 소식 없어요? 잡았어? 아니, 못 잡았어요? 잡았어. 얼마나인가? 우후! 아유, 축하합니다. 아유 축하드립니다. 깡은 연했다 씨. 와, 이야, 크다. 야, 1kg 300. 축하합니다. 너 근데 너 어떻게 4kg면 그거 세 배인데? 팔 빠질 뻔했어요. 진짜. 너무 아프더라고. 아싸 피문어 2마리.
딱 살자. 한 마리 잡고 가요. 잡았어? 예. 뭐 잡았는데? 작다 이것도. 방생인데요. 아차. 후후. 와. 으아. 됐잖아.
네 형님. 아니요. 어제랑 분위기가 또 다르네. 아하. 네 형님. 예. 잠깐만요 형님. 뭐 하나 걸렸어요. 잡아내고 있어요. 지금. 우후. 예. 우.
온다 온다 온다. 와. 와. 후.